మనం తుమ్మినప్పుడు వెంటనే బయటికి వెళ్తే చెడు జరుగుతుంది, వెళ్ళొద్దు అని అంటారు. దాని వెనుక ఉన్న మెయిన్ రీజన్ ఏంటంటే మన నోస్లో ఉన్న డస్ట్ అండ్ జెమ్స్ని బయటకి పంపించడానికి మన బాడీ చేసే రియాక్షనే తుమ్మడం. మనం తుమ్మినప్పుడు మన హార్ట్ రేట్ ఇంక్రీజ్ అవుతుంది, లంగ్స్ కంప్రెస్ అవుతాయి అండ్ బీపీ కూడా ఇంక్రీజ్ అవుతుంది. సో మన పెద్దవాళ్ళు వాళ్ళ టైంలో ఏమి నోటీస్ చేశారంటే తుమ్మిన తర్వాత బయటికి వెళ్ళిన వాళ్ళు తల తిరగడం, స్పృహ తప్పి పడిపోవడం ఇలాంటివి చూశారు. ఎందుకంటే మన బాడీకి తుమ్మిన తర్వాత సెట్ అవ్వడానికి కొంత టైం పడుతుంది. సో అందుకని తుమ్మిన తర్వాత బయటికి వెళ్ళొద్దని అన్నారు. బట్ ప్రజెంట్ జనరేషన్ వాళ్ళు దీన్ని మిస్అండర్స్టాండ్ చేసుకొని రాంగ్గా చెప్తున్నారు. ఇది జస్ట్ ఒక బాడీ సేఫ్టీ టిప్ మాత్రమే. ఈ వీడియో నచ్చితే లైక్ చేయండి. మరిన్ని ఇంట్రెస్టింగ్ వీడియోస్ కోసం ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి.